ที่จังหวัดสกลนครนะคะ มีกิจกรรมแปลอักษรนำนะคะ โดยทางผู้ว่าราชการจังหวัดสกลนคร เพิ่นก็ได้นำชาวจังหวัดสกลนคร ร่วมพลังแปลอักษรแสดงความจงรักภักดี ต่อสถาบันชาติ ศาสนา และกะพระมหากษัตริย์ พร้อมกับส่งกำลังใจให้ทหารกล้าทุกนาย ที่ยืนหยัดปกป้องผืนแผ่นดินไทยค่ะ โดยที่บริเวณสนามหน้าศาลากลางจังหวัดสกลนคร นางรณิดา เหลืองธิติสกุล ผู้ว่าราชการจังหวัดสกลนคร ร่วมพลังชาวจังหวัดสกลนคร ซึ่งก็ประกอบไปด้วย ข้าราชการพลเรือน ตุลาการ อัยการ ทหาร ตำรวจ องค์กรปกครองส่วนท้องถิ่น และก็ภาคประชาชน ร่วมกิจกรรม แปลอักษรแสดงออกถึงความจงรักภักดี ต่อสถาบันชาติ ศาสนา และก็พระมหากษัตริย์ พร้อมทั้งส่งกำลังใจให้ทหารกล้าทุกนาย ที่ยืนหยัดปกป้องผืนแผ่นดินไทย จากนั้นผู้ว่าราชการจังหวัดสกลนคร และก็ผู้ร่วมพิธี ได้ร่วมกันแปลอักษร โดยเริ่มจากการแปลอักษรคน ที่จะเห็นเป็นภาพของธงชาติไทยสองผืน พร้อมด้วยหัวใจสีชมพูสองดวง และก็มีอักษรสกลนครสีดำอยู่ตรงกลาง ต่อด้วยการแปลอักษรเป็นเทียนที่ส่องสว่าง และก็ร่วมกันร้องเพลงฝันอันสูงสุด เพลงบ้านเกิดเมืองนอน และก็เพลงสรรเสริญพระบารมี ร่วมกันแสดงความจงรักภักดี ต่อสถาบันชาติ ศาสนา และก็พระมหากษัตริย์ พร้อมทั้งส่งกำลังใจให้ทหารกล้าทุกนาย ที่ยืนหยัดปกป้องผืนแผ่นดินไทยค่ะ